สวัสดีเอฟซีทุกท่านทุกคนครับผม ยินดีต้อนรับเอฟซีทุกท่านเข้าสู่ทีมงานของผู้เฒ่าพารวย พ่อไสวพารวยครับ เป็นเลขความฝันของพ่อไสวเด้อครับเด้อ ของผู้เฒ่าพารวยครับ งวดที่ผ่านมาครับ ฝันว่าไปขึ้นรถนะครับ ที่ผู้ขับรถนะ มีเด็กน้อยนั่งอยู่ข้างหน้า แล้วก็พ่อไสวเป็นคนขับ เอาเด็กน้อยนั่งตักนะครับเนาะ ทีแรกก็ตีเป็น 014 ครับ เอฟซีผม แต่ว่าบัดลงคลิปบัดลง 016 นะครับเนาะ เพราะว่ารถเป็นสี่ แต่ว่ารถเป็นหกล้อ พ่อไสวก็เลยเป็นลง 016 นะครับ แล้วก็มีตัดสองตัวให้ก็คือ 704 ครับ เอฟซีครับ ก็ไปเข้าสองตัวคือ 70 ครับ เอฟซีผมนี่ครับ นี่ เข้าสองตัว ตัวนี้นะครับเด้อ เอฟซีครับผมนี่ นี่ เข้าสองตัว 70 ตัวนี้ครับ เอฟซีผม แต่ว่าตัวเน้นๆ พ่อไสวไปเน้นตัว 016 แล้วก็ 06 นะครับนะ เลขล่างก็ลงให้คือ 07 นะ มันมาเข้าบน 70 ซะครับ เอฟซีครับผม นะ ครับผม บัดนี้มาฟังต่อครับ ความฝันของพ่อไสวนะครับเนาะ ฝันหลังจากเลขออกได้สองมื้อค่อยมาฝันครับ ฝันจังใดวะติ ฝันว่าไปไสบุครับ เอฟซีผม ไปนำกัน แห่งว่าซุมนั้นบ่เห็นนะครับ รู้สึกว่าเห็นแต่เจ้าของ คือฝันเห็นเจ้าของนำครับ เอฟซีครับ ไปหว่านแหนะครับ แต่ว่าซุมหว่านแหลงหั่นก็บ่เห็นจักคนเลยครับ เอฟซีผม เห็นแต่แหลงไป คนหว่านบ่เห็นนะ อันนี้ก็ให้ใช้วิจารณญาณในการรับชมนะครับเด้อ ความฝันก็คือความฝัน เฮาก็บ่ฮู้ว่ามันสิเป็นลักษณะแบบใดเนาะครับ ฝันแต่ละงวดบ่คือกันครับ เอฟซีครับผม แต่ว่าที่เห็นชัดๆ ก็คือเห็นแห แหสี่อันนะครับ เอฟซีครับผม เอา เดี๋ยวสิวาดให้เบิ่งครับ เฮ็ดให้รายละเอียดจักหน่อยครับ อันนี้นะครับเด้อ ฝันว่าเขาหว่านลงไปแหอันแรกครับ เอฟซีผม อันแรกหว่านลงไปเป็นจังซี่ครับ อันสองหว่านลงไปเป็นจังซี่ อยู่เฮียงกัน อันสามลงไปก็หว่านเป็นจังซี่ครับ อันสี่ลงไปก็หว่านเป็นจังซี่ บัดนี้บัดพ่อไสวหว่านลงไปปุ๊บนี่ ผัดหว่านกวมสี่อันนี่ครับ อยู่ตรงกลางเลยนะครับเนาะ หว่านกวมอยู่ตรงกลางเลยครับ เอฟซีครับผม ก็เลย อันนี้เนาะครับเนาะ อันเพิ่นหว่านอันแรกเป็นกลมๆ จังซี่นี่ อันสองเพิ่นไปหว่านลงจังซี่ แต่ว่าสี่อันนี้ลงพร้อมกันเด้ครับ บ่แม่นหว่านลงคนละเทื่อ สี่อันนี้หว่านลงพร้อมกัน มันสิอยู่เฮียงเป็นสี่แก่แบบนี้ บัดพ่อไสวหว่านลงไปอันที่ห้านี่ พ่อไสวหว่านลงไปกวมมุมแหสี่มุมนี่ครับ นี่แหละ ก็เลยมาเล่าให้เอฟซีฟังรายละเอียดเนาะครับเนาะ ครับ ครับ ต่อมาก็พ่อไสวก็เลยห้าวแหขึ้นมา ห้าวแหขึ้นมานะครับ แต่ว่าสี่อันบ่ได้ขึ้นนะครับ เพราะว่ามันบ่มีคน คนก็จักอยู่ไส รู้สึกว่ามีคนอยู่สี่คน แต่หากบ่เห็น พ่อไสวห้าวแหขึ้นมา ห้าวขึ้นมา ห้าวขึ้นมา มาเบิ่ง ติดปลาอยู่สองตัวนะครับ เอฟซีผม ปลาอีหยังวะติ ติดปลาซิวตัวท่อนี่ก้อยนี่นะครับ เอฟซีผม สองตัว มันเข้าไปอยู่ในป่องแหนะครับ บ่ได้อยู่เพาแหเลยครับ อยู่อันใกล้ๆ กับเพาน่ะ มันเป็นตาแหนะครับ ตาข่ายนะ มันเข้าไปอยู่ในตาข่าย เห็นหัวพ่นมากอกมาแกกอยู่สองตัว เห็นแต่เกล็ดมันสีขาวๆ นะครับ เอฟซีผม เป็นเกล็ดปลา ปลาซิวมันมีเกล็ดบ่ล่ะ ไผที่ว่าปลาซิวบ่มีเกล็ดบ่แม่นเด้อครับเด้อ ปลาซิวมีเกล็ด พ่อไสวก็เลยไปปลดเอาปลาซิวสองตัว เอาปลาซิวมาถือใส่มือไว้ครับ บัดนี้ก็เลยว่า โอ้ย ได้ปลาสองตัว เฮ็ดจั่งใดสิได้มาปลาไปแกง หรือปลาไปอ่อม มันได้สองตัวอยู่ บัดเหลียวลงไปข้างล่างหั่นครับ เอฟซีผม ผัดเห็นแห แหอยู่ในน้ำหั่นนะ น้ำมันน้ำบ่เลิกเนาะครับ น้ำประมาณจัก เลิกประมาณจัก 50 เซนเนี่ย ผัดเหลียวเห็นแหอยู่สี่อันหั่นล่ะ แหก็คือแหคือเก่านะครับ แหกับน้ำอยู่นำกัน ถ้าเห็นก็บ่ชัดปานใด เพราะว่ามางมนำปลาสองตัว ปลาซิวน้อยสองตัวนี่ล่ะ เฮ็ดหยังกินก็บ่อิ่ม เฮ็ดอิหยังกินก็บ่อิ่มครับ เอฟซีครับ ก็เลยได้ปลาซิวน้อยกับแหน่ะ พายเอาแหใส่บ่ากับซิวน้อย ย่างไป ย่างขึ้นเทิงโรงพัก ว่าเจ้าของฮอดเวลาแล้วว่าซั่น ปลากับแหก็ยังพายไปนำกันอยู่ กับปลาก็จับใส่มือจั่งซี้ล่ะ พายกับแห เจ้ามาหยังว่าซั่นว่า ตำรวจถามอยู่ข้างในโรงพักกัน ว่าสิมาคัดเลือกทหารว่าซั่นครับ เอฟซีผม เจ้าเป็นหยังคือไปเกี่ยวกับทหาร สิไปคัดเลือกทหารว่าซั่น เอ้า แม่นติว่าซั่นว่า เขามากันเบิดหลายๆ คนหั่น เจ้าบ่ได้มานำเขาบ่ว่าซั่น มาบ่ทันว่าซั่น ข้าแต่ไปตึกแหอยู่ว่าซั่น พ่อไวว่า ข้าไปตึกแหหาปลาอยู่ว่าซั่น เขาเลยเบิ่ง เอ้า นี่บ่ซื่อว่านายไสว ชายพรหมนี่บ่ว่าซั่น ครับ ว่าซั่นว่า โอ้ อายุ 40 อายุก็ ตอนอายุหลายๆ นี่บ่ได้เว้าเด้อครับ ว่าในความฝัน ความฝันเจ้าของคิดว่าเจ้าของนี่อายุหลายแล้ว แม่นมาสมัครจั่งใดเพิ่นก็บ่เอาเจ้าของดอก คิดว่าในใจครับ เอฟซีครับ พอดีเพิ่นก็เลย เพิ่นอ่านชื่อเรียบร้อยแล้ว เพิ่นก็ทำท่าเปิด เปิด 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 เปิดไปหลายๆ เพิ่นละเอาบิลรายชื่อนั่นครับ เอฟซีผม มายัดปากพ่อไว เอาปานนี้แล้วยังมาสมัครอยู่ ไผสิเอาว่าซั่นว่าครับ เอฟซีผม เอาบิลยัดปากพ่อไว ยัดใส่ปากไปเนาะครับ บิล ไอ้อิหยังอะ ไอ้หลายๆ อันน่ะ มายัดใส่ปากพ่อไว ไปว่าซั่นว่า สิพาไปกินข้าวว่าซั่น เพิ่นว่า บ่เป็นละทหารว่าซั่น สิพาไปกินข้าวว่าซั่นครับ เพิ่นก็เลยพาพ่อไวไป เพิ่นละไปเอาปิ้งไก่ เอาปิ้งไก่ เอาไก่ทอดไก่หยังครับ ใส่ถุง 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 พ่อไวก็เอา พ่อไวก็เลยว่าสิตอบบุญแทนคุณเพิ่น ที่เพิ่นบ่จับไปเป็นทหาร อันนี้ครับ บัดนี้พ่อไวก็เลยเอามาคิดเงิน คิดเงิน คิดเงินเท่าไหร่ว่าซั่นว่า คิดเงิน ฟ้าวคิดเงิน ว่าซั่น สิได้ไปว่าซั่นครับ ผู้มาคิดเงินหั่นนะครับเนาะ เพิ่นว่า 545 บาทว่าซั่นครับ ผู้หญิง 545 บาทว่าซั่นครับ พ่อไวก็จกเงินออกมาไปจ่ายเขาเจ้า แบงค์ 500 ใบหนึ่ง เงินแบงค์ 20 สองใบครับ แล้วก็เหรียญ 5 อีกเหรียญหนึ่ง อันนั้นที่เขาว่าเด้อครับเด้อ 545 บาทครับ เอฟซีครับ พ่อไวก็เลยคาแต่จ่ายเงินอยู่ ก็เลยมาฮู้เมื่อก่อน ปวดแขน เลยพลิกแขนมาครับ เอฟซี ก็เลยมาทวนความฝันเจ้าของ ว่าไปหว่านแหนะครับเนาะ ได้ปลาสองตัว ได้ปลาสองตัว ปลายังคามือเจ้าของอยู่เด้อครับ ไปซื้อของตลาดก็ได้ ไปเอาขาไก่ขาหยังที่เขาทอดไว้นะ ยังคามือจะลอยอยู่ มันฝันกะ มันก็ต่อเนื่องอยู่ แต่ว่ามันเป็นคนละพัก ยังไปหาซื้อแนวอยู่แนวกิน เพราะว่ากัน ในความฝันก็ว่ากินอยู่ กินขาไก่ กินหยังก็กินอยู่ดอก บัดนี้ก็เลยมาทวนความฝันเจ้าของ ความฝันได้เลข เขามาบอกว่าเป็น 545 545 แต่ว่าโตที่ได้คักๆ คือหว่านแหได้ปลาครับ เอฟซีผม แหมันก็ห้าเนาะครับเนาะ ปลามันก็ ปลาน้อยมันก็สองตัวอยู่แล้วนะครับ ได้แค่สองตัวนะครับเด้อ บ่ได้สามตัว ได้แค่สองตัว บ่ได้สามตัวนะครับเนาะ ก็คือสิแม่นบ่ได้เลขสามตัวบ่ สิเลขสองตัวบ่ ได้แต่เลขล่างบ่ คือสิบ่ได้เลขบนบ่ครับ เอฟซีผม ก็รอถ้าฝันอีกทีหนึ่งนะครับ ว่าคันได้เลขบนก็สิฝันเอาไอ้นี่ออกให้เอฟซี เพราะว่าฝันงวดที่แล้วก็ฝันสองเทื่อ ค่อยได้เลข 70 ครับ เอฟซีผม สำหรับคลิปความฝันของพ่อไสวนี่ก็ เอฟซีก็ไปพิจารณาเบิ่งเด้อครับเด้อ ตัวเลขที่ให้มามื้อนี้นะครับเนาะ ก็สิมีอยู่สามตัวสองหาง คือคำเพิ่นบอกว่า 545 นะครับ แต่ว่าเลขที่พ่อไวที่ฝันครั้งแรกว่าไปตึกแห ไปหว่านแหนะครับ เอฟซีครับ ก็มี 572 นะครับเนาะ เพราะว่าแหก็ห้าครับ เอฟซีผม ปลามันเป็นเจ็ด ปลาซิวมันเป็นเจ็ดเนาะครับเนาะ มันมีอยู่สองตัวครับ ติดแหอยู่สองตัวครับ เอฟซีผม ก็เลยมี 572 เป็นเลขสองหางนะครับเด้อ เอามาตัดสองตัวให้คือ 52 57 กับ 72 ครับ ตัวที่มากที่สุดก็คือ 52 กับ 57 นั่นแหละครับ เอฟซีผม ส่วน 54 กับ 55 นี่มันเป็นเลขที่ออกยากเนาะครับเนาะ ก็เลยกันเอาไว้ให้ซื่อ ตัวเน้นๆ ก็ในใจก็คิดว่าส่วนตัวนะครับเด้อ 572 คันมันเป็นสามตัว แต่ว่าได้แค่สองตัวเลยครับ มันได้ปลาแค่สองตัว อาจจะเป็นเลขสองตัวก็ได้ครับ เลขล่าง 5225 หรือว่า 5775 7227 นะครับ ส่วน 54 ครับ 55 เป็นเลขกันเอาไว้ครับ เอฟซีครับผม อันนี้เป็นแนวทางกับความฝันของพ่อไสวพารวย ผู้เฒ่าพารวยเด้อครับเด้อ มักกะจัด ขัดกะผ่านครับ คันมักคันชอบก็อย่าลืมกดไลค์กดแชร์ให้กับทางทีมงานนะครับ เอฟซี ผมขอกำลังแรงใจจากเอฟซีทุกท่านทุกคน ทุกคนนะครับเนาะ กดไลค์กดแชร์ได้เลยครับเด้อ สำหรับคลิปนี้ก็ขอลาลงเพียงเท่านี้ครับ พ้อกันใหม่ในคลิปหน้า ขอกล่าวคำว่าสวัสดีครับ สวัสดีงามครับผม